สบายดีพี่น้อง สบายดีเบิดทุกผู้ทุกคนเด้อ สุหม่องสุบ่อน ที่เข้ามารับชมช่องสาวบัวไล สวัสดีเอฟซีทุกท่าน บ่ว่าฝั่งไทยฝั่งลาว หรือว่าอยู่ต่างประเทศพี่น้อง อยู่ไสกับบ้านเขาได้บ่ พี่น้อง อัน 60 คือ 70 เลย แม่นหยังอ่ะ ข้าวหยวก ข้าวหยวก ป้านางเอก เอ้า พ่อนางเอก พ่อนางเอกเฮาอันพารถล้ม พ่อนางเอกเฮาอัน ไปจุดธูปไปลูก อยู่เทิง อยู่เฮือนเฮาไป กล้องกระติ้วหรือขาวเว้ย ก็ว่าอยู่ได้ แล้วก็อีแม่ พ่อนางเอกเฮานั่น ตำแบ้พี่น้อง บ่แม่นแบ้ บ่ได้แม่นตำแบ้ แบ้มาตำแบ้ โอ้ย โอ้ย พี่น้อง เลขลาว ซื้อนำไผวะนี่นะ เลขรถมีบ่ เลขรถบ่มีบ่ว่าซั่น รถคันนี้เป็นต้นเหตุพี่น้อง ใช้รถคันใดคันนี้ รถคันนี้ คันนี้ มาสภาพพี่น้อง สภาพ สภาพรถ ก็ว่าเขาอยากเป็นอันคือ ป๊าดพี่น้อง อุบัติเหตุบ่ อุบัติเหตุ บ่คาดคิดพี่น้อง แบ้มาตำ ยันไปใส่ เขา อย่าเฮ็ด อย่าเฮ็ด ตกใจคิดว่าเพิ่นเลี้ยงโค้งมาซะแล้ว สบายดีปะลุง พี่น้องเอ้ย พ่อนางเอกเฮา ลองของ ใส่ 50 บ่ได้ไว ลาวอะ ละเอียด 50 เลย นี่กะลูน นี่กะแตกพี่น้อง นี่ อันไปนะพี่น้อง ป๊าด เบิ่ง เบิ่ง เบิ่งเลย นี่กะลูน เบิ่ง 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 นี่ใส่นี่ อัน เรียบร้อยแล้ว เป็นแผล เป็นแผล แผลเป็น แผลเป็น คือเราลงทางนี้ได้เนาะ นี่ ลงทางซ้าย ไป อิหยังก็ได้ ป๊าด พี่น้อง แค่ขอข้าวหน่อยหนึ่ง อธิปาดนี่นะ ว่ารถนางเอกเข้าได้นี่นะ พ่อเอาไปเห็นแล่นนั่น อยู่ทางยาง สายซิ่ง สายซิ่ง โอ้ย มันแต่กระบะอัพ เป็นตะกะบะอัพพี่น้อง อาแก้วเอ้ย โอ้ย ช่องก็มีใส่ สวัสดีป้า โอ้ อันบ่าวมีดนั่น ถ้าบอกว่าสะนี่นั่น อย่าใกล้อันผู้บ่าวมีดหลายว่าซะ สะนี่นะ สะนี่อะ บอกสาวออน อย่าให้สะนี่ใกล้หลายว่าซั่นบ่าวมีด เออ เฮ้ย พี่น้อง ตอนนี้บ่แม่นหยังเด้อ บ่แม่นมารวมตัวกันหยังเด้อพี่น้องนี่นะ เฮามาเบิ่งพ่อเฒ่าออน ขับรถไวเป็นเหตุสังเกตได้ พี่น้อง อันคนย่างน่ะนอนอยู่เด้อในอันนี้นะ เหือแตก เหือแตก ฮ้อนแท้ ฮ้อน ฮ้อนแท้เลยทางนี้นะ ยักหน้ามาเลย เต็มหน้าเต็มตาผู้ พยาบาลก็คือ เฮ้ย สงสัยอัน เขาไล่มาบอก ยายน่ะเป็นห่วง แจ้งแล้วนะ เออ แม่ ทางมันก็ค่อยอยู่ดอก มัน ก็แจ้งกว่ากัน 40 มัน เปิดแล้ว เปิดบ่ได้ดอก ลง เปิด ผ้าก็ฮ้อง บัดนี้ย่างก็ย่าง พี่น้อง บ่แม่นย่างกบ ย่างเขียด ย่างคน ไม่โลดบัดนี้ ย่างพ่อเฒ่าออน พี่น้อง โอ้ เป็นงานนะ โอ้ย เป็นตะกะบะอับ ยาย เบิ่งแน่ ยายเฒ่านี่เราเป็นห่วงลูกเรา ลูกชาย ดังและทั้งหนุ่มนะ เกล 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 โอ้ย จ้าเกล อันไปหนูสุภูนะ บ่ได้ไปย้อนหยังได้พี่น้อง ไปเอายา ใส่ยานั่นนะ โอ้ย เอามาดูยาน่ะลอย นี่ สิไปซื้อยาอันนี้พี่น้อง มาใส่งัว งัวเพิ่นเป็นตุ่มเป็นตอ เป็นนั่น เป็นโรค เป็นพันติดพยาธิหั้นนะ อันนี้เป็นสาเหตุที่ให้อันรถล้มนั่น พี่น้องเอ้ย คนก็ยังล้ม เออ หาผู้สาว อันนี้ สาวอ่ะ บิ่งพี่น้อง อันนี้เพิ่นสิไปเอายามาใส่งัว สิเอายามาใส่งัวเพิ่นว่า บัดแล่นไปแล่นมาเพราะว่าแบ้นั่น บ่ได้ตำแบ้ดอก แบ้แล่นมาตำ เอาแล้ว ลงจากตะลึงแหละสิไปเยื้องบัดนี้ นั่นแหละ เพิ่นบ่เห็นก็บ่จัก เราคิดฮอดกกไม่ขนุนกับบ่แห้ง ลงจากตะลึงแล้วก็ไปเยื้อง เยื้องมากขึ้นตะลึงอีก โอ้ มันมาแล้ว พี่น้องเอ้ย ข่อยแล้วเหรอ ข่อยเฮ้ย ข่อยมาแต่ว่า มันก็ได้แต่อัน พอละอีร้อยว่าใส่อันไว้นี่ลูก ได้เลยมาละ มันเหี่ยบ่ ไปอันนี้นะ มันขาดเงินแล้วเฮ้ย ตัดคนไปเอาเลยเนาะอันนี้นะ ใบ อันนี้ใบหนาแน่เนาะ อร่อย ใบหนา ใบหนาพี่น้อง ใบหนาถ้าไผอันแบบว่าย่างหรือว่าแบบนี้พารถล้มหรือว่าอิหยังนี่ เฮาต้องใส่ใบหนาแล้วก็ใบเป้า อ้าว จังแล้ว เสียดำ เป็นสมุนไพรบ้านเฮาพี่น้องเอ้ย นี่ เออ เอาเสื้อดำห่มก่อน ยายนะ แล้วเอาเสื้อดำมาใส่แล้ว ยาย เอาเกลือใส่ เฒ่าแม่เราก็เป็นห่วง เป็นห่วงน้องชาย ใส่เกลือ น้องชายพี่น้องเอ้ย ใช่ ควันไฟติดเกลือแล้วมันก็เย็น เป็นสมุนไพร เป็นห่วงน้องชายเพิ่น เอาเลย อันนี้เป็นใบเป้า ใบเป้าที่เมื่อก่อนนั้น ไปซะอีกเฮ้ยนางเอก เป็นสมุนไพรได้นี่เนี่ยพี่น้องเอ้ย สองอย่างนี่ ใบหนาดกับใบเป้า เวลารถล้ม เวลารถล้มรถเท้าเป็น หรือว่าตกขะไฮ่ขะนาพี่น้องเอ้ย เอาไปย่างไปหยังก็เฮาก็ได้พี่น้อง ไปย่างไปหยังก็ได้ อันนี้นะ มันไหลเลือดบ่ อันนี้นะ มันไหลเลือดบ่แม่ อันนี้นะ ไหลเลือด จะใช่แล้วเลือดสิออก อันตอนแรกนะพี่น้องเอ้ย อยู่มีแฮงอีหลี ตอนแรกนะย่าง ใบเป้ากับใบหนานี่เวลาคือกิน เลือดผา แต่ผมว่ามีอะยังมีแฮงนะ เนาะ กิน สั่งก็เขาจะเอาอยู่กำหั่นนะเนาะ เป็นสมุนไพร เป็นสมุนไพร สมุนไพรอัน คือใบยาคิวนี่นะ อันตอนแรกย่างลงไปกับอันข่อยก็ย่าง ข่อยก็แนมเบิ่งเพิ่นยังไผวะ เกิบก็บ่ใส่ ผัดเพอเวอร์เพอเวอร์ในหัว อันลูกสาวก็มันเฒ่าเจ้อเพราะว่าข่อย เฮาก็เดียวว่าเราใส่โคมมาได้ว่าซั่น นี่ก็บ่ได้นอนก็เดิกแล้วก็เมือแล้วมื้ออื่นก็มาย่างใหม่ หาเตียงน้อยเขาไปในเฮือนเรา ย่างเบิดคืนโย นอนก็บ่ได้นอน สิหายแล้ว สุมไฟก็บ่ได้สุมบาดนี้ อ้าว ตำแบะ ซื้อเลขแบะโลดบาดนี้ เอาน้ำบ่ได้เอาเตียงเลยขึ้นมา เตียงเนาะ ได้แล้วอันนี้ก็ ซักยาแล้ว เตียงพับได้เมื่อแล้วก็นอนในเตียง ไหน เสือดำเฮ็ดได้ไหนก็ ได้แล้ว ได้แล้ว ใส่แล้ว เสือดำมาแล้วเราก็เอาอันเกลือใส่เสือยักษ์ เสือดำหั่น เสือดำหมอบ่ แม่นแล้วจ้า เสือดำหมอจ้า แม่องุ่น แม่องุ่นนะ หาก็มาแต่หาเห็ดบ่ มาหาเห็ดกับข้าว ตกใจคิดว่าอ้าวนะ ใส่ไฟโคม อุ้ย พี่น้องเอ้ย มืดพ้นก็มาแล้วบาดนี้ อีนุ่ง โอ้ย สิเป็นอันอื่นย้อนงัว พ่อเฒ่าอ่อนนะ เออ อันนุ่งนะ บ่ได้เป็นย้อนหยัง สิเป็นย้อนงัว มัน เออ นั่งรถยาย ทีแรกนะ นั่งรถ ล้มลงนะ จังไหน ทั้งคนว่าคบขาคบแข้ง ข่มหัวซะก่อน หาอันนี้มาข่มหัว หาต้นทางทางก็บ่มี เดี๋ยวนั่นแหละ คือไปกับมางูไปย่อรถขึ้นแล้วก่อน เลือดมันย่อโตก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  อุ้ย บ่ อากาศมันร้อนอีกแน่ แล้วก็แก้เชื้อ แก้เชื้อมาเชื้อ อย่ามองก็ โอ้ย เอ้ย อย่ามองลูก มันเห็นแต่กระดูกกับซากแล้วติ คนจอดเนาะ โอ้ เฮานี่บ่ได้สอแล้ว กระดูกก็ยังบ่ได้สอ เอารถขึ้นแล้ว มันทันนี่มันแก้เชื้อ ค่ำนะ เขาจะบ่ให้ขี่รถไว จักงัวจักแบะ เนี่ยมันมาข่มหัวบ่มี เฮ็ดได้บัดนี้ ไม่ดอกมือเรื่องงู อีนุ่งย่างมา เจ้าบ้านไหน ว่าจะ ว่าบ้านไหนก็เบิ่งเอาติว่ะ เฮาบ่จื่อเด้ บ้านไหนก็เบิ่งเอาติ บ้านนะบ่ น้องก็บ้านมัน ว่าซั่น โย บัดนี้ ไอ้อ่อนบ่ อีคุณ ไปแล้ว อีคุณย่างมา เฒ่าแม่เพิ่นก็มาเบิ่งน้องเพิ่นมั่งมั่งมา อันนี้ก็มา อันบิดใบหมากใบไม้ใบหนากไม้หนาด เด้อ อย่าลงคนเด้อ ให้ลูกชายย่าง กินอย่าลงคนอย่าปิ้งเด้อตา เดี๋ยว โอ้ ย่าง มาย่างนำกันได้แม่เลี้ยงหนึ่ง เอาขึ้นไปลงคนปิ้งแล้ว รถล้ม รถล้มอยู่ทางดำพุ้น เฮ้พี่น้อง ผ้าก็มาไล่เลยพี่น้อง ฝากกดไลค์กดแชร์กดติดตามหน่อยเด้อ ขอขอบคุณขอบใจทุกท่าน ป้าลุงทุกท่านเด้อพี่น้องเด้อ ผู้ผ้าห้องดังพึบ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 เลยพี่น้อง อำลาพาจากพี่น้อง คลิปหน้าพ้อกันใหม่ สบายดีเบิดทุกผู้ทุกคน